అయ్యయ్యో అయ్యో దేవా గుండె తేరెక్కిందిలే అబ్బబ్బా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఎక్సలెంట్ వచ్చింది వీడియో, చూసారు కదా. సో ఈ వీడియో మన సబ్స్క్రైబర్ పంపించిండు, ఈ వీడియోతో చేయి బ్రో అని, అందుకోసం చేసిన. సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చింది కాబట్టి లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి ఇలాగే. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో ఒక్కొక్కటి క్లియర్గా మంచిగా ఇలా యాడ్ చేసుకోండి. సో ఇక్కడ ఫస్ట్ 1 2 3 4 5 ఫొటోస్ యాడ్ చేసుకున్న తర్వాత ఇక్కడ చిన్న వీడియో క్లిప్ ఉంటుంది, అది యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, సో ఒక వీడియో క్లిప్ ఉంటుంది, అది కూడా ఇస్తాను, అది కూడా యాడ్ చేసుకోండి. సో ఇది 7 సెకండ్ ఉంటుంది. ఇట్లా జస్ట్ మీరు ఇక్కడ కట్ చేసుకోండి, కట్ చేసి దీన్ని ఇటు జరిపేసేయండి. సో ఇక్కడ ఈ బీట్ మార్క్ దగ్గర వరకు ఇక్కడ పెట్టుకోండి. సో మళ్ళీ సేమ్ మధ్యలో కట్ చేసి ఇంకా దీనికి సేమ్ ఇలాగే జరిపేసేయండి. సో ప్రతి లాస్ట్ వరకు సేమ్ డబల్ యాడ్ చేసుకోండి. సో ఇక్కడ కరెక్ట్గా బీట్ మార్క్ దగ్గర వచ్చి ఇట్లా మధ్యలో కట్ చేసుకోండి. మళ్ళీ సేమ్ ఇలాగే దీన్ని కూడా ఇక్కడ పెట్టేసేయండి. సో ఇట్లా కట్ చేసుకోండి. సో మళ్ళీ ఇంకొకటి క్లిప్ ఉంటుంది, దీన్ని సేమ్ కరెక్ట్గా వస్తుంది, కొంచెం కట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో మళ్ళీ సేమ్ అదే దాన్ని ఇక్కడ నుంచి మళ్ళీ యాడ్ చేసుకోండి. సో ఇక్కడ మధ్యలో ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు చూసారు కదా, అలా ఫొటోస్ యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి మొత్తం కంప్లీట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం లాస్ట్ వరకు ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇక్కడ ఒక చిన్న వీడియో క్లిప్, మళ్ళీ ఫొటోస్, మళ్ళీ వీడియో క్లిప్, ఇలా కంటిన్యూగా సేమ్ ప్రాసెస్ లాంగ్ ఉంటుంది కదా. ఆ బీట్ మార్క్ దగ్గర వీడియో క్లిప్ని యాడ్ చేసుకోండి అండ్ మిగతా దానికి ఫొటోస్ యాడ్ చేసుకోండి. సో సింపుల్గా ఉంటుంది. ఇలా కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో ఫొటోస్ యాడ్ చేసుకోవడం కంప్లీట్ అయిపోయింది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే జస్ట్ ఒక్కటే ఎఫెక్ట్ ఉంటుంది, దీనికే మొత్తానికే పేస్ట్ చేసుకోవాలి. కాపీ చేసుకోండి, ముందు కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోండి, పేస్ట్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఒక ఫోటోని మిస్ కాకుండా ఒక్కటే ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో కరెక్ట్గా వస్తుంది ఒకటే ఎఫెక్ట్. సో ఇలా పేస్ట్. సో పేస్ట్ ఇక్కడ వరకు పేస్ట్ చేసుకున్నాక వీడియోని వదిలేసేయండి. ఈ వీడియో ఎఫెక్ట్ ఉంటుంది, అన్నీ ఉంటుంది, దీన్ని వదిలేసి మళ్ళీ ఇక్కడ నుంచి సేమ్ పేస్ట్. ప్రతి ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. వీడియోని ఏం చేయకుండా అలాగే వదిలేసేయండి. ఇలా కంటిన్యూగా లాస్ట్ వరకు. సో ఈ వీడియోని వదిలేసి మళ్ళీ ఇక్కడ నుంచి సేమ్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో ఇలా వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, లైక్ కొట్టడం మర్చిపోకండి. ఈ మధ్య ఎక్కువ లైక్ చేస్తలేరు, ప్లీజ్ నా కోసం లైక్ తప్పకుండా లైక్ చేయండి. ఇన్స్టాలో లైక్ చేస్తున్నారు కానీ యూట్యూబ్లో లైక్ చేస్తలేరు, ప్లీజ్ లైక్ చేయండి.
యూట్యూబ్లో ఎంత లైక్ చేస్తే అంతమందికి రీచ్ అవుతుంది వీడియో. తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. లేదా ఇట్లా ఉంది అట్లా ఉంది అని ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో నా వీడియోస్ మీకు ఎలా అనిపిస్తున్నాయో అని కూడా తెలుసుకుంటా, తప్పకుండా కామెంట్ చేయండి. సో ఇలా మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. సో వీడియో క్లిప్ వదిలేసి మళ్ళీ 4 ఫొటోస్, మళ్ళీ వీడియో క్లిప్ వదిలేసి 4 ఫొటోస్, ఇలా కంటిన్యూగా 4 ఫొటోస్ వస్తాయి. మొత్తానికి లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా లాస్ట్గా 28 సెకండ్స్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.